วันนี้แกงไก่ใส่หัวปลีนะคะ กำลังคั่วไก่ แกงไก่ แกงไก่ใส่หัวปลี ตำคือเจ้าของมันแล้ว ไทยนี่รักสงบ แอร์ทุกลุกไม่ขาด เอกราชจะไม่ให้ใครข่มเหง ตำพริกตำอะไรใส่แล้ว ข่าตะไคร้ใส่ไปเรียบร้อยแล้ว หมากพริกยายเก็บเมื่อเช้านี่ สองต้นน่ะ หมากพริก มาเยอะจังเลย เก็บที่หน้าบ้านนะ เก็บตรงนี้ วันนี้ยายเอาออกหมดแล้ว พริกเผือก เพราะว่ายายจะเอาดินมาลง อันนี้ก็จะตัดทิ้ง พริกกลไปปลูกมั่งใหม่ พริกสามต้นใช่ไหม ต้นนี้ต้นนั้นยายตัดออกแล้ว ยายเก็บเมื่อวานเลย เดี๋ยวจะรับใบแมงลัก ใบแมงลัก ใบแมงลักก็จะเอาออกไป ถ้าดินมามันถมมา จริง ใบแมงลักก็จะขุดไปปลูกทางนู้นน่ะ อยากจะไปขุดไปปลูก นี่ อันนี้จะขุดไปปลูกตรงนู้น หรือเอาขึ้นมาปลูกตรงนี้ก็ได้ นี่ เพื่อนมันอยู่ตรงนั้น เดี๋ยวก็ปลูกเอาใหม่ก็ได้ พริกเผือกปลูกเอาใหม่ แกงหัวปลี นี่เห็นบ่ น้ำใสจิงเลง น้ำข้นเหมือนน้ำนม จาง จางแท้ๆ ใบตองเอามาแล้วบ่ เอาเด้อ ใบตอง อันนั้นกันมาห่อหมากพริกเด้อ ไม่ได้ส่วนรวมใด เอ็ดเพลอ รถเนาะ ไม่ได้เอ็ดเพลอ มันก็กินน้ำหม้อนี่ล่ะ ใส่ผักแมงลักไปแล้ว ลูกที่โกะเลย หน้าตาจะเป็นอย่างนี้ แกงไก่ใส่หัวปลีค่ะ แซ่บ แซ่บ แซ่บแล้ว แซ่บสุดยอดแล้ว ไม่มีใครเปรียบเปรย แกงไก่ สุกแล้ว เสร็จเรียบร้อย นี่ค่ะ เสร็จแล้วนะคะ เป็นประมาณนี้ค่ะ แกงไก่ใส่หัวปลีค่ะ ชิมเบิ่งก่อนละ หอมใบแมงลัก ยอด ปิดไว้ เดี๋ยวแมลงวันมันลงมา อันนี้ยายก็จะถมตรงนี้ค่ะ เดี๋ยวจะขุดผักอีตู่ขึ้นมาปลูกไว้ตรงนี้ เอามาไว้กิน มีอยู่ต้นหนึ่งนะนะ เห็นไหม มันก็จะ โอเคค่ะ ขอจบคลิปแค่นี้นะคะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยค่ะ ขอบคุณค่ะ